ಉಪನ ಭಿಕ್ಖವೇ ದುಃಖಂ ಮರಿಯ ಸಚ್ಚಂ ಜಾತಿಪಿ ದುಃಖಾ ಜರಾಪಿ ದುಃಖಾ ವ್ಯಾಧಿಪಿ ದುಃಖಾ ಮರಣಂ ಪಿ ದುಃಖಾ ನಮಃ ರತನತಯಸ ខ្ញុំ ផ្អោមចាស់សូម លើក កំបាំង អញ្ជលី នមស្ការ កថ្វាយ បង្គំ ឧទ្ទិស ដល់ ចំពោះ ប្រជុំ 3 នៃ ប្រតនត្រ័យ ដោយ ស្ដី គោរព និង ដោយ ស្ដី ជ្រះថ្លា សព្វសព្វ កាល ទាំង ពួង សូម នមស្ការ កថ្វាយ បង្គំ ចំពោះ ព្រះ មន្ត្រី សង្ឃ គ្រប់ ឋានានុក្រម សូម កថ្វាយ បង្គំ ចំពោះ ព្រះ មហា ធិរៈ ព្រះ ធិរៈ គ្រប់ គ្រប់ អង្គ និង កថ្វាយ បង្គំ ចំពោះ ព្រះ អង្គ គ្រូ ធិតិ ញាណោ ជា គ្រូ ចាតកា វត្ត លួង ស៊ី សវត្ថ រតនារាម ដោយ ស្ដី គោរព និង ចម្រើន ពរ ញាតិ ញោម ពុទ្ធ បរិស័ទ ប្រុស ស្រី ទាំង អស់ តែង តែ តាម ដាន ស្ដាប់ នៅ ពធัว ណា ជា ប្រ ក្ដី រៀង រាល់ ថ្ងៃ ប្រចាំ ថ្ងៃ ប៉ុ អញ្ចឹង ថ្ងៃ នេះ ខ្ញុំ បកណ្ណ អាត្មភាព ក៏ បាន ឱកាស មក សារ ជា ថ្មី ដើម្បី លើក ឡើង នៅ ពធัว ទេសនា ធម្មិ កថា ជា ជូន ញាតិ ញោម ពុទ្ធ បរិស័ទ និង គ្រាន់ នឹង បាន ជា ទី ស្ដាប់ ជា បន្ត បន្តប ទៅ ប៉ុ សូម ហើយ ក៏ សូម អធិ ស្ឋៃ ខន្តី ហើយទោះអំពី សំណាក់ ញាតិ ញោម ពុទ្ធ បរិស័ទ ផង ដែរ ណា ដែល អខា នៃ ការ ផ្សព្វផ្សាយ មក ច្រើន ថ្ងៃ ប៉ុ ពីព្រោះ ណា ជាប់ រវល់ ទៅ ខាង ក្រៅ អញ្ចឹង ទៅ មិន បាន មាន ពេល ដើម្បី នឹង សម្ដែង ប៉ុ អញ្ចឹង ថ្ងៃ នេះ ក៏ បាន ចូល មក សារ ជា ថ្មី ដើម្បី នឹង លើក ឡើង នៅ ធម្មិ កថា ចែក ជូន ញាតិ ញោម ពុទ្ធ បរិស័ទ នឹង បាន ស្ដាប់ ជា បន្ត បន្តប ប៉ុ អញ្ចឹង ថ្ងៃ នេះ ក៏ ដូច ជា សព 1 ដង អញ្ចឹង ដែរ ខ្ញុំ អាត្មភាព នៅ តែ លើក ឡើង នៅ ក្នុង ប្រសូត ទាំង 3 ដល់ លេខ 54 ណា 54 ហៅ ថា ខុត្តក និកាយ សត្ត និបាត ណា ចូលវ ប៉ុ អញ្ចឹង នៅ ក្នុង 3 ដល់ លេខ 54 តដែល ហ្នឹង ហើយ ក្នុង ប្រសូត ទី 14 ណា ឈ្មោះ ថា ណា ក្នុង ប្រសូត ទី 14 ហ្នឹង ឈ្មោះ ថា សម្មា ពរិពាជនិយ សូត ណា សម្មា ពរិ សម្មា ពរិភាជនិយ សូត្រ ហ្នឹង គឺ ប្រសូត ដែល កើត ឡើង ដោយ សារ តែ ការ ចូល ទៅ ទូល សួរ ព្រះ មាន ពភិក អំពី សំណាក់ ពី សំណាក់ ធម្មិកៈ ឧបាសក បង ធម្មិកៈ ឧបាសក ហ្នឹង គាត់ បាន ឡើង គាត់ បាន រក្សា នៅ ឧបោសថ ក្នុង ថ្ងៃ ឧបោសថ ហើយ ឡើង ទៅ កាន់ ប្រាសាទ ដើម្បី នឹង អប់រំ ដល់ ឧបាសក ទាំង ឡាយ 500 នឹង ឲ្យ នៅ ក្នុង សិល អំពី អានិសង្ស សិល ហើយ ឲ្យ នៅ ក្នុង ការ ពួន សំងំ ក្នុង ការ ពិចារណា នៅ កម្មដ្ឋាន ផ្សេង ផ្សេង ទៅ គាត់ ណា ក៏ ឃើញ ពន្លឺ នឹង ក្នុង វលា បឋម យាម គាត់ ឃើញ ពន្លឺ ភ្លឺ ស្វាង នៅ ក្នុង វត្ត ចេតពន នឹង ឯង ភ្លឺ ស្វាង យ៉ាង ទៅ បាន គាត់ ដឹង ថា ពេល ហ្នឹង គឺ គឺ ហា ស្ដេច ណា ស្ដេច វេស្សវ័ន ណា វេស្សវណ្ណៈ ណា ស្ដេច វេស្សវ័ន ហ្នឹង មក ចូល គាល់ ព្រះ អង្គ ចឹង ទៅ ហើយ ក្រោយ មក ទៀត ហ្នឹង ក៏ មិន ទាន់ ស្ដេច វេស្សវ័ន ទី គឺ ដំរី អេរាវ័ន ណា អេរាវ័ន ទេវបុត្រ ណា អេរាវ័ន ទេវបុត្រ ហ្នឹង មក ចូល គាល់ ព្រះ អង្គ មុន ក្រោយ មក ទៀត ក៏ ស្ដេច វេស្សវ័ន ហ្នឹង ឯង បាន ចូល មក ណា គាល់ ព្រះ អង្គ ណា ទូ សួរ បញ្ហា ហើយ គាត់ ដឹង រឿង ហ្នឹង បាន ព្រឹក ឡើង ហ្នឹង បាន គាត់ នាំ ឧបាសក 500 ហ្នឹង ទៅ ជួប ព្រះ អង្គ បាន សាក់ សួរ ណា សាក់ សួរ ថា សំបី ដែល ដំរី ស្ដេច ដំរី អេរាវ័ន ទេវបុត្រ ហ្នឹង ក៏ បាន សាក់ សួរ ព្រះ អង្គ ហើយ ក៏ កើត ស្ដេច ជ្រះ ថ្លា ណា ប្របាទ វេស្សវ័ន កវេរៈ ហ្នឹង ក៏ បាន សាក់ សួរ ព្រះ អង្គ ហើយ ក៏ កើត ស្ដេច ជ្រះ ថ្លា ឥឡូវ ខ្ញុំ ព្រះ អង្គ ស្មោ នេះ គឺ សូម ទូល សួរ ព្រះ អង្គ ណា សូម ព្រះ អង្គ សម្ដែង ប្រាប់ នៅ ការ ប្រព្រឹត្ត របស់ អ្នក បួស ហើយ នឹង កុហក ហ្នឹង ក៏ បី ប្រព្រឹត្ត នៅ ធម៌ បែប ណា ទើប ឈ្មោះ ថា បាន ឈ្មោះ ថា ជា សាវក ដ៏ ល្អ ហ្នឹង ណា គឺ ធម្មិក ឧបាសក ហ្នឹង គឺ សាក់ សួរ អំពី ការ ប្រតិបត្តិ នៅ ក្នុង ភាព ជា គរាវៈ ហើយ នឹង ក្នុង ភាព ជា បព្វជិត នឹង ឯង បែប ណា អញ្ចឹង ណា ព្រោះ ហ្នឹង គឺ គាត់ សួរ ហ្នឹង ហើយ មាន គាថា ដែល គាត់ ពោល សរសើរ នៅ ពុទ្ធ គុណ ហ្នឹង ដ៏ ច្រើន អញ្ចឹង ទៅ ព្រោះ ហើយ បាន ព្រះ អង្គ ឆ្លើយ នៅ បញ្ហា ហ្នឹង ព្រះ អង្គ រៀប រាប់ ឆ្លើយ អំពី បញ្ហារបស់ អ្នក បួស នឹង មុន ណា អ្នក បួស ណា ព្រះ អង្គ បាន ណា វិសេចជនី នៅ បញ្ហា របស់ អ្នក បួស នឹង ថា គប្បី ប្រព្រឹត្ត បែប ណា ណា ហើយ បាន ចង់ ក្រោយ ទៅ ចង់ បញ្ចប់ នៃ ប្រសូត បាន ព្រះ អង្គ សម្ដែង អំពី ការ ប្រតិបត្តិ របស់ កុហក ញាតិ ញោម ជា គរាវៈ អ្នក គ្រប់ គ្រង ផ្ទះ ថា គ្រា កុហក ហ្នឹង ក៏ ព្រះ អង្គ សម្ដែង នៅ ក្នុង
กจปรอดบาดนั่งเจี๊ยนาขังจ้องในประโซดนั่งตอนนี้ปอจังไงนี้น่ะปอไอ้ทำมาพิมพ์นั่งไอ้เป็นจอบนาขนมประโซดนี่เต๋อปอนั่นนะปอนั่งสีใดนั่งนั่งบานทำมาหลักติดหม้อกาเลยปองโปสมได้นาคาปอประดับบอประจิตนั่งกอบใบประดับยังน้านะบานทำมาหลักเอาหยันยมติดบานกอดนะทอมิกะบาสันโปลเกียธาจังกรอยบกกอดมาเหมือนบานเลิกปีมลมาแต่คือเกียธาจังกรอยบกกอดมาทั้งบ่อปิดประโกดอมตรงเมียนเปรียปัญญาโดยเยแผ่นได้นะขยมสมกราบตูสู้ปองบุกขวบได้เจนจะเตะโจลกันพนุกกระไดหรือกับปูอบบาสันเมียนเตะกระไดปรติบัติโดยมดได้นะเติบฮาวธาเกียสาวเวลออนั่นปอนังจังกรอยบกกอดได้บ้านน่ะน่ะจังเต้าทำมาเหมือนบ้านเลิกเกียร์ทางบอกกดจราจรเตะมาเลิกได้ปองสมได้มาแต่มาดองนี่นะปองสมได้มาจังบ้านปองเฉลยท่ามันเดียร์ปีโคตั้งหลายน่ะปีโปรเป็นนั่งปีโคปรามโรยองได้สับโทนั่งกวงสับนั่งเฮนั่งอบาสอนั่งปรามโรยเนี่ยปรมแต่งทอมิกะอบาสอนั่งพ้องกวงนั่งกุยสับโทนั่งนะบ้านปองสุดใดเรื่องปิโคดังมนธรรมนิพุตังหลายเนตังหลายโจสดับเปียตถาคตจ่อนาตถาคตนังยังเนตังหลายอ่อยสดับนาโทจีเกลื่องกำจัดบังนาเกล่ะเนตังออกคณีโจปะเปิดโทจีเกลื่องกำจัดบังนาเกล่ะนุบกุลเนมีนปราญญาเคยนาปย่อยกบใบเซฟกบนาเอริยาปัดดอสมกู้ดอลฐานะเราบอบบอบบะไปเจ็ดตอนนี้บ่หนึ่งปานปตอเตตาปิโคนะมันก็ไปตรัจเตาขนมกาลข้อนะเตาแต่ตรัจเตาบันบาดขนมสกขนมกาลกู้มันแซบมันคือเปลือกเปลือกตัวหนึ่งเปลือกไงตรังรถฮาเกล่ะจะเครื่องจบจมเปียตั้งหลายเราไม่จบตามเนื้อบกกลเนี่ยตรัจเตาขนมกาลมันกู้ปลัวหายนุปปุตตั้งหลายมันเตาขนมกาลข้อไล่เนี่ยนะบางตัวมีนปีเรื่องตรัจเตาบันบาดบอบิโคนั่งก้มเตาขนมกาลข้อนะต่อติดบานบอลนะโทต่างหลายนะคือรูปสมเลงคลั่นรั่วนะพอทับเปียนะไตยังผัวสัตว์อ้อยสวังปิโคนุบอลโตบังนะสได้เป็นจัดขนมโทต่างหลายนุเฮยกบใบโจลเตอร์บันดาบัดขนมกาลกูลูกบานบันดาบัดขนมกาลกูเฮยเตาเจี๊ยเจนเตอร์แต่เมื่อไงนะองคุยสมงามขนมตีสังัดเกิดนักขันสันดานขังขนมกรบกรงจัดปานหล่อเฮ้ยมันก็ใบนมจัดเจงเต่าขังกล่าวไล่ตัวนี้บ่บานบันบาดเฮ้ยนั่นก็แสบนาตีศาสนาสงัดก็ตั้งนักน้องกรรมฐานนั่งเตอร์ถ้าเบอร์ปิโคโนไอจอจ่าจีมวยนั่งสาวเวกขดายนะอันเดอร์ไทยนามวยขดายปิโคขดายกัวโปลลางนู่ทัวดอกดอมนู่นะมันกัวโปลเปียหยงพองมันกัวโปลเปียแต่เดียวเนี่ยดัดไตพองนะบ่บานจีจอจาจีมวยนั่งพิโคพองคณีบานจอจาจีมวยนั่งอันเดอร์ไทยสาวเวตต่างลายก็ได้พิโคต่างลายก็ได้นั่งกบไปโปลเปียนเอาโทนั่งเตอร์โทดอดอมนั่งสำหรับประพฤติปฏิบัตินั่งเตอร์กรมตะโปลเปียนยุ่งยงกรมตะโปลเปียแต่เดียวเนี่ยดัดไตไอ้นั่งเนี่ยบ่บานจีจีคณีนะปอนั่งบานปองทอติตาพรวมโมเขียบรอบปุ่มมวยแต่งโพลพิวต์เนกาในเย่ประนังประเจนแต่ทางกฎมันสะเซานปุจจนได้เมียนปลายญาติหนุ่มเลยนะเจียกายจบจมเปียโดยวิเวียตั้งล่างปีกุนลงในปีนู่แต่งจบจมเปียโดยจนถึงนู่บัดจนถึงนู่ไอ้เราแม่ยังจัดออยประพฤติขนมกาในเย่นู่ไอ้โดยง่ายนะง่ายปีสามัทธะให้นางวิปัสนาตอนนี้ยินยอมปอจำนวนปอยอมจังปตอนาเกียธาจังปีทั้งไงม้วนฟ้าสมได้ดอตรำนั่งจังบานปตอเกียธาปตอในเต๋อทั้งไงนี้นาขนองปเกียธาปตอนั้นบางสมได้เวียเตียนเนี่ยเฮนาเวียเตียนเนี่ยเฮเอเตปะเดเซนิยันเตนาเนเตปะสังสามะปะริยัตตะปัญเยนาตะเตาตะเตาเนปะสัจจันเตลังเกียนะจัตตัญเหเตตัทะเกเมนเตตูเรนะบาทาปรวมโมเขบรอปุมุยนะแตงโปลเปียพลอดนาการในเย่ปนังปเจนนะตถาคตมันสะเสาร์นาปุจนแต่เมียนปราญญาติจังนุไลบ่มันสะเสาร์เต
นะการจบจมเปียโดยวิเวียตั้งหลังอังปีกันโลในเปียโนนะการยัยขณีตเวกตกาหน้าวิเวียนะเมียนวิเวียนมูลนั่งนะกันหน้าวิเวียนั่งตายจบจมเปียนั่งจนถึงโนนะถ้าบัดจนถึงโนไอ้เราไม่ยังจัดอ่อยประเติร์ขนองการในยัยโนนะการยัยไอ้ต้องจัดเวียพระดอตเลยเรื่องนั่งนะบ่จังยัยต้องไปจัดเวียนช่างไงตอนนี้ช่างไงตอนนั้นต้องไปช่างไงอังปีสามัคคะนั่งวิปัสสนาวิชัยอันปีกาอบรมจัดไอ้สงบให้นางอบรมปัญญาหนังไอ้ดับใบกับนอดดังในสภิวะปดหนังไอ้จึงวิชัยบุรียี่ขณีเตอร์จีเจขณีปีเรื่องปีนี้ปีโน้ตวิการได้ชัยจึงปองมันสะสาเต้บกุลนั่งเนาะจีเจขณีเตอร์เกิดกาปนังปเจงเตอร์เกิดเปียวิเวียนนั่งเกิดลางเตอร์เนี่ยให้ทั่วจัดหนังไอ้เวรีมีจึงเตอร์นั่งปองมันสะสานะปองท่าแต่ท่ากดมันสะสาเต้บ่ไอ้ขนมสิ่งใดนั่งนะเมียนสิ่งใดอธิบายนะเปรียบเหมือนแบบเพียบปองเฮาทำโมเขี้ยบบรอนะโมเขี้ยบบรอปุ๊กคล้านะเปลี่ยนโมเขี้ยนั่งบรอตัวเต้นะเวียนมันอายดำไปยังคนละทั่วนะมวยอ่อนสมรักอย่างขนมบะซัสนะนั่งปองเฮาทำโมเขี้ยบบรอนั่งยันยมทบลือเปียปองเฮาวิโคทำโมเขี้ยบบรอโมเขี้ยวิโคนะนะคืออัดอายสมรักคนละทั่วไอ้ปานนะทั่วไปย่อยนั่งอ่อยวีเนียเต๋อนะบ่ตอนทำโมเขียบบรอปุ๊กคลานครองโลกนี้เราไม่ปนังไปเจงคณีโดยเวียเตะนะโดยกาโปลละโปลปนังไปเจงคณีนะโปลไก่คณีปนังไปเจงคณีโปลปีไอไอเซ็งเซ็งต้องนอนมาเกิดวิเวียคณีนางไอ้นะโปลเราอวดกุนวิเศษคว้าเตอร์นะบนโต๊ะบนอับเนี่ยดาเตยคลาเตอร์เลือดดำกลางครัวไอ้คลาเตอร์ไอ้ยังเต้าก็เต้าวิเวียปอนะนอนมอนวิเวียนางไอ้ให้เดาดังให้ทำเปียแต่ดีลเนี่ยดอกเตยนั่งนั่งเต้าต่อสู้จมูกคณีตาคาแต่ดีลคณีตะเวงตะมอแต่ดีลเนี่ยดอกเตยยังเต้อก็เมียนกาไปชังคณีตะเวงตะมอต้องโดยปุ่ยจมบังยังปุ่ยจมบังกี่โยชเนี่ยโยจังโดยอาวุธโดยไอไปชมมุกดักคณีเต้อก็ปัตย์เนี่ยเด็กปูเวียเตียนั่งคือทาปูจะซาเลิกดำกลางครูไอมันโตบังอับเนี่ยดอกเตยด้วยกันยัยนูนยงยัยจะดอดสุสีเนี่ยดอดเตยต้องเวียดโดยจีเนี่ยจมบังจังโยชเนี่ยโยจังโดยเวียเตียนั่นนะปองมันสะซาเตเรื่องนั่งเอาถ้าเยิ้งมันสะซาบุกโกลถึงนู่โดยเมียนปัญญาเท่าเตียบนะเมียนปัญญาติดตัวดูปัญญาเท่าเตียบให้ปนังไปเจงเนี่ยโดยเวียเตียนั่งปองมันสะซาเตนั่นนะยันยมปวดบ่อซัดนั่งดับเรื่องนั่งยันยมดังไงบกโกลจีบันดัดนางกาณาจูบบกโกลจีอาสอบรอจนปีอะไรมาจองชเนี่ยจองใจไงนั่งโลกอัตเต้ลูกกิจใจไงจองในไอชเนี่ยไอก็ชเนี่ยเตอร์ในไอโปลอะไรก็โปลเตอร์ลูกมันตอนเราควายไอนั่งเรื่องปนังปะเจนเรื่องปะไก่ปะกันไอนั่งเต้ตอนนี้ยังยอมเมียนแต่บกโกลปีแต่ปนอไอเนี่ยจองชเนี่ยจองใจโดยเปียยุ่งยงโดยเปียในเย่เปียกรดเกลียดโนเมียนแต่บกโกลปีแต่ปนอไอตอนนี้พอนั่งสิได้นั่งจันทร์โพมันเลี้ยงบ่จันทร์โพยมยมหอมบ่จันทร์โพต้องคนนี้น่ะจังบานทาสิกได้ทากองวอลบ่ประหารเอาไว้ประหารกองวอลนั่งไอ้โรมันจองรถเกย์น่ะโปรการนี่ยัยนั่นนะกองวอลนั่นยัยต้องไปคอลยัยจันทร์ต้องไปเรื่องต้องไปจำตกขนมยังไงยัยเปียสามมันถ้าไปจำตกขนมขู่กบาลอะไรจังนั้นนะการนายยังเตาสมงำขนมตีสังต์เตาอ่ะเรื่องต่างๆนี่จะเติร์ลนะจะตรลึกมายังเตอเปียนนิทาอันเจนนุ่นยัยปีนี้นะเจนยัยปีนุ่นจอตุเวทัวกองวอลนะเวควอลควายยังตุเวออดอายประเดนเอาแสดงสงบสงัดอะไรก็ลางนะเรื่องกองวอลนะอย่างโยมจะงานเรื่องเปียปนังปะเจนเรื่องไอ้นั่นก็ทำมันกลัวมันกลัวเต้บุกโกลบันเชียบันเด็ดนั่งลงมันเฟอร์เต้แต่บุกโกลเปียละเชียโมเขบบ่อร้อนนั่งโจจัดหน้าบ่บานเฉียกเกบานเกมันตอบต่อบานเกมันไอ้ขี้จ่อใจเนี่ยจังตัวโดยเฉพาะไอ้นี่คลังคลาตามปุ๊บออดมีคนละทัวไอ้ซ้อนะอย่างนี้มันยังสิ่งใดนั่งบานทางพระบกโกลจังโนไอ้ประกวดคณีเราไม่เป็นจูนจัดต่อครองการประกวดนั่งจัดเราไม่ช่างง่ายอย่างปีสามัฐานังวิปัสสนาเนี่ยเราวอลแต่ประกวดไปเจนคณีไปนั่งไปเจนคณีเราคังกราดพองไอ้จังเตอร์นะก็ดาวกับไฮพองอย่างตัวเวออดเมนไอบานสิได้สงบขนมสมถะขนมวิปัสนาไอ้นั่งวิออดเมียนเน่จังมาช่างง่ายอย่างปีสมถะนั่งวิปัสนานั่งไอ้ตอนนี้อย่างปวดบ่อสัตว์นั่งหรือปีโคเกี่ยวบันเด็ดนั่งมันลูกมันเฟอร์เต้นะจังมาปองปตอเต้ลูกก็ปองสมได้ในการประพฤติบ่บกุลเนี่ยเมียนปัญญาติดหาย
ต่อติดบานปองสำแดงปีบกุลเนี่ยเมียนปัญญาจราวิ่งเนี่ยเมียนปัญญาแต่ยังรวมเมียนปกุลกันคณีนะโดยเวียเตียนังแต่จำได้เนี่ยเมียนปัญญาจราวิ่งเหมือนจังเอปองสำแดงต่อติดท้าบันแดงนะบันแดงวิเฮเรงวิเฮเรงนะสัญนาสันนัญจะอาปัญจะสังเกติสังเกติเรียกจูปวาหานังสัตวาเนธอมยังสกเตเนเตสตังสังคายะเซเวเวระปัญญาสาวกาวนะปองสนาสาวะเนมีนปัญญาจรานเวระนั่งเวระปัญญาสาวกาวนั่งคือสาวะได้มีนปัญญาจรานนะสัตวาเนี่ยนั่งบานสตับทัวบานสตับให้สัตวาเนี่ยทอมแมงบานสตับเนาทัวสกเตเนี่ยนะได้เปรียดทากฏนึงเตเสตังนั้นสมได้ให้นะบานทาบกุลสาวะเนี่ยเมียนปราญาจารย์บานสดับหนอทัวได้ทากฏบานสมได้ให้นั่นเองนะสังคายะเสเวนั่นนะกบใบนะพิจารณานะกบใบพิจารณาให้สมแซบนะพิจารณาให้สมแซบแซบก็ยังแซบโดยยังแซมนาตีเสนาสนะปราปรานะไปคลาแซมนาตีเสนาสนะคือปราปราเสนาสนะนาเดแซมนาบันนาบ้านคือบ่อเดพบบันนาบ้านนะเปียตาแซมนะวิมีนในจังตาตามระบอบนังเตอย่างนั้นปอนะก็ใบวิจารณ์นะให้สำแซมนะก็ใบวิจารณ์นะให้เตอปราปรานาวิจัยบุญอย่างนั้นนะวิจารณ์นะให้เตอปราปราวิจัยบุญนั่งนาบันนาบ้านพ้องเนี่ยบันนาบ้านพ้องนะเป็นแดงนั่งนาบันนาบ้านพ้องวิเฮเรียงนั่งเราเซนาสนะพองวิเฮนั่งตีเนื้อนะนะเซนาสนะก็ได้นะสายนาสนันจะนั่งเราตีเด็กนั่งเตียงก้อยนะเซนาให้นั่งอาสนะนั่งตีเซนานั่งตีเด็กอาสนะนั่งเตียงก้อยจังสายนาสนะนั่งตีเด็กเตียงก้อยนะปอนั่งตีสำรับสำราณนะอาปัญจะนั่งสำรับสำราณนะไอสังเขียเดระจูปวาหานังนั่งคือท่าเลี้ยงจุ่มเรียเลี้ยงนาทุลีได้จบนังสั่งก็ได้พองนะนะบองสันใดนั่งนะมาดองเตี๊ยบบองสันใดนะสาวเวะรบบองเนี่ยสาวเวะเนี่ยเมียนปราญญาดอกประสาสับทัวได้เปรียสกดสันใดหายกบใบปิจารณาเอ้ยสมแซบนาบันบาทพองนาวิเฮียพองนาตีเดพองตีอย่างกุยพองนังตีสำรับนะเลี้ยงนาทุลีจบนังสั่งก็ได้พองนะคือสันใดดอกปัจเวกนาวิธีนั่งสำรับปิโคเนี่ยได้ปราปรานาวิจัยบัวนั่งตอนนี้ยังยอมปวดบอดสัตว์ปอดคือถ้าปิโคก็มนังปราปรานาสังกะใดมนังปราปรานามนังตัวจังหันบันบาทไอ้นั่นก็ใบเมียนกาปิจารณาตอนนี้ปอดนะบันเดียงวิเฮรังไอ้ยาดามนั่งท่าสาวเวะละอ้อนั่งสับโทบอดทากดให้นั่งให้ครองบอดทัดเซนาสนะนั่งเมียนใบนั่นคือท่าวิเฮเรนะวิเฮเรนั่นคือตีนาวถึงมูลตีนาวตีเดตีไอเมียนตีเดเมียนเกรเมียนไกลกุยตังไอคือวังสรบโดยวิเฮนั่งคือเสนาสนะกรบยางนั่นท่าวิเฮนั่งบนนังแซบนาวตีนาวนั่นก็ใบวิจารณาจารณาโดยไอโดยปัจจเวกนาวิธียังเตอร์ท่าดำใบไอดำใบกำจัดบังนาวสิได้ลมบาโดยกำดาวไงโดยจอลโดยเพียงโดยมูโดยสัตว์ละอัดไอเบียนโดยปวกแอดนะไอเบียนจึงเต้นะคือกาแซมนะตีเสนาสนะนังเบียนเบียนไปย้อยตรำนังเต้นะเมนโยเมาดำใบอ้อจ่าดำใบมังอวดบังอเนี่ยดัดเตยเคยนักไลน์อุนไอนังเวลอปนัดดำใบได้สกสรวลไอนักน้องเรื่องอมนวดอวดไอยังเต้อเต้นะดำใบบำบัดนะได้ลำบากนังเต้ไอ้บอดทาเปียทาอาปังนั่งนองอาปันนะนั่งคือสมาร์นึงตึกนะตึกก็นะปอนะตึกได้สำหรับเลี้ยงนะสังคดายเนี่ยสังคดายระจูปว่าหานังนั่งคือตึกได้จุ่มเรียนเอาทุลีใจยมปีสังคดายนั่งให้เปียทาสังคดายนั่งเวสรบโจนองเจียวต่างใบนั่งไอ้เมียนสังคดายเมียนเจียวเมียนสปองต่างใบนั่งบอดคาต่างซาตาไตรเจียวต่างใบนั่งคือตึกสำหรับเลี้ยงนั่งมันโกจบจมเปียเต้เรียงจมเลี้ยจมเรียนนั่งมันเติลนั่งสำหรับจมเรียนนั่งมันเติลนั่งนาสัตวาเนธอมแมงสกเตเนเตสิตังนั่งในบ้านสับโทดอลอ้อหายเดือดเปรียสทางกดนั่งสมได้หายเมานั่งก็ไป
กาสับเฮยยลเฮยนั่งก็ใบวิจารณาเฮยตัวแซบนะแซบนู้นู้นู้ปัจจัยบุญนั่งพอกรมอ้อยประประโดยมันเมียนกาวิจารณากรมอ้อยเมียนกาประประโดยกาวงเวงนั่งนวงเวงท่าบานบันบานลอบานตีเสนาเสนาลอบานจิโวลอบานนำแกโรคนั่งกระเลียนเพศเจ้านั่งละอ้อละอ้อไอ้มาอ่านเป็นเรื่องแต่กูอ้อยสบายดีดีไอ้นั่งบานบ่ไอ้ต่างอ้อนนั่งมาเต้นะคือบานมาดำใบประประอ้อยชีวิตนั่งไอ้ตังเนอดำใบกำจัดบ้องในได้ลำบากสับกรบยางไอ้ยังเตอดำใบอ้อยงี้ขนมกาแบบประเนอประมาจารย์ทัวไอ้แต่ปนังเต้เรื่องกาประประเนอปัจจัยบัวนั่งเดี๋ยวมันจะเรื่องไอ้กูไอ้นะเตยอ้อไอ้เราจบจมเปียนะขนมเรื่องปลาปลาเนื้อเรื่องปัจจัยบูนบ่อระพบเนื้อปัจจัยบูนนังเต้บังตูลเมียนพิโคนังไอ้บัตหาสังคายะเซเวนะเวรปัญญาสาวกาวนั่นนะสาวเวนี่ยเดมียนปัญญาชราวนั่นเมียนปัญญาดอกบัสซานั่นก็ไปแซบนะพิจารณาให้เติบแซบนะพิจารณาโดยไอ้พิจารณาโดยบันบาตนะพิจารณาเนื้อตีสนาสนะนังไอจานาโนวิเฮตีเนตีเดตียงกุยตีสมราไอนังจานาโนเกลียนเพศเจียนังอากับปะนังเกลียนเพศเจียนังจานาโนจีโวนังโดยบอทาสังเกตเดนังนังโนไตรจีโวนังไอสมรับตีตึกนังไอสมรับเลียงนังไตรจีโวไอจะรำนังไปจานาโดยในท่านะดำใบแต่กาตังเราในกายปนังไอ้ดำใบแซบนะสาวเวอร์บอตธาควรนั่งอยู่เนี่ยเมียนปัญญาหล่อนะคือสุนทาวดาเซคะบกโกลก็ได้ปุถุจุนก็ได้แต่งพระอรหันต์ก็ได้ยันนะบ่แต่งพระอรหันต์ก็ได้นั่งคือท่าฟองสุนทายนี่บอตธาสาวเวเนี่ยเมียนปัญญาดอหล่อนั่งตอนนี้บ่โลภิจารณาให้เติบแซบเราไปใจบุญมันแซบโดยการวงเวงโดยการพลิกสมาร์ตได้โดยการเพลียงพลอดโดยการเพลิดเพลินน้องปัจจัยต่างหลายต่างเตออดเมียนเดตอนนี้ป่ะให้ก็ไปจานาเติบแซบนั่งไปจานาเมียนบุญยางที่มือไปจานาให้เติบอาศัยนั่งคืออาศัยประพระไปจานาให้เติบวีนะบ่อนาเด็กกูวีนั่งมันประมันไอ้นั่งนะไปจานาให้วีมือที่ไปจานาให้เติบมันโตบังนะคือเป็นโตบังเจ้านะเลี้ยเจ้านั่นคือนะเมียนกาพิจารณาใบยาพิจารณาถากัวแซบก็แซบเต้พิจารณาถามันกัวแซบก็วีบังเต้พิจารณาถามีนโตก็เป็นโตบังหนึ่งใจเต้นั่นคือกาพิจารณาเราบอกนะสาวเวรเราบอกป้องเดเมียนปัญญาจราหนึ่งอันตอนนี้พอหนึ่งก็ตาปลุกผิโคเนี่ยเมียนปัญญาสาวเวรเนี่ยเมียนปัญญาละอ้อนั่งก็ไปวิจารณาให้เติบแซบประหารนุปิคบมันกลัวจบจมเปียขนมโทต่างหลายต่างเต้มันกลัวจบจมเปียไอ้มันกลัวจบจมเปียนขนมบันบาดมันกลัวจบจมเปียนขนมไตรจีวอมันกลัวจบจมเปียนขนมตีเสนาสนะมันกลัวจบจมเปียนขนมสังขนมน่ะเกลือนะเพศเจตนำแกโรคต่างเต้ก็นี่ปองทำมันกลัวจบจมเปียเต้น่ะการวิจารณานะปอนางบานปองสุดใดมาต่อตีดมาน่ะเกียรติไทยจองกรอยสำหรับปิโคนะเนี่ยบัวต่อตัวปีนังเต้คือสำแดงปีอบาสอให้ยินยอมดอกบาสอบาสิกายบานปองสำแดงประตอทางมวยเกียรติไทยจองกรอยสำหรับปิโคนังตูเมียนปิโคนังทาตัสมาเฮนะปันเดนะสายนาสเนจะอาเปจะสังเกตนะระจูปวาหันเนเอเตโสทอมเมโสอนุปะลตาปิโคสยะหานาปาคาเรเวียริปนทุนาเวียริปนตุนาปรหานุอายภิกขุมันจบจัดนะขนมทัวถึงนู้คือบรรณบาตตีเสนาสนะหนึ่งตึกสำหรับเลี้ยงเนาทุลีได้จบหนึ่งสังกะได้คือทำเป็นจิตใจจิตวิมังสังกะได้จะดาวนั้นโดยจีดำนอกตึกได้มันจบเลยสักชุกจังฉะนั้นมันการจบจมเปียขนมบรรณบาตมันเหมือนการจบจมเปียขนมตีเสนาสนะกรบยางมันจบจมเปียขนมตึกได้สำหรับเลี้ยงจมเรียนเอาทุลีได้จบนังสังกะได้จบนังจีโวจบนังสว่างนังโดเจดมเนาะตึกได้เวสระดอกตัวเลือกสลักชุกเวียมันจบนังสลักชุกไอ้จังนั้นนะยันยองปวดบ่อสัตดังไงสลักชุกเวียอัดประหลาดโดยตึกเองตึกเวียเทือกเต้าเวียลมีลเจ้าลมีลลางดอกเอียงต้องเวียรูตบัดนังตึกนั้นมันจบนังสลักชุกอย่างนั้นวิโคได้เมียนซาเมียนปัญญาละอ่อนนั่งกบไปนะวิจารณาเอาเติบแซบเติบเทอมันเอาจบจมเปียนเอาขนมนะปัจจัยบุญนั่งเองตัวนี้พอนั่งปนังจบเอาขนม
ฟองเลือกลางปีกาปรตบัตรบอเนี่ยบัวได้ลอนั่งได้สาวเวลอนั่งตอบเต๋อคือฟองสุนันปีนะอบาสอหนังมาดองบอกตอนนี้พอจุ่มดานโปโยมบองลาวสุขานะบองลาวสุขาพรมแตงโยมยีบาสิกาพนยีกรมซอมบอนกรงพนมปิงนะโจรวมอบทอมมาขายโยมบองลาวสุขามาขายปรามเมินนะอบทอมทอมมาเตียนโยมบาสิกาพนยีมาขายปรามเมินได้พอหนังขายปรามเมินโจรวมช่วยอบทอมกาประประสำหรับธรรมเตียนปอจนันปอโยมบาสกาไวสรอนปอโยมรอนปอต่อเตี้ยยังหยิบโยมจำสตับนะน้องดอเวียหยิบโยมมาดองไงพี่เลอเมาเมียนเด็กพิคุสร้างแล้วดอเวียหยิบโยมจังกรมตนเตานะปอยังหยิบโยมจำสตับจังบานปอองสมได้ปอต่อเตี้ยเมาขนมอบาสกอบาสกาน้องทักกะฮัทะนาวัดตั้งนั่นคือวัดปลอดบัตรบอกก็หัวนั่นเนี่ยมีกรุ๊ปกรุ๊ปเตี้ยนะกหัตถวตังปนะโวเวเตียมินะยทธากะระสาวกาสาธุหาเตนะเฮสะลัมเพียนะปริกเกเฮเนะนะภาเซโตโยเกวโลภิกขุธัมโมนะบองสนามะยางเตียตถาคตสมได้นะวัดរបស់កោហនะដល់អ្នកទាំងឡាយសាវៈអ្នកធ្វើយ៉ាងណាទើបឈ្មោះថាជាអ្នកល្អជាអ្នកល្អព្រោះថាធัวរបស់ภิกขุទាំងអស់ណាដែលតថាគតពោលក្នុងកាលមុនគឺពោលមកពីលើណាពីខាងលើហ្នឹងមកធัวនោះឯងគឺបុគ្គលប្រកបដោយសេចក្តីហួងហែងមិនបានសម្រេចឡើយណាបើណែធัวដែលព្រះអង្គសម្ដែងមកពីលើហ្នឹងដែលពីภิกขุហ្នឹងអញ្ចឹងឧបាសកបាសិកាមិនអាចធ្វើតាមបានទេណាជាកុហកជាករាវាសអ្នកមានផ្ទះអ្នកគ្រប់គ្រងផ្ទះសម្បែងនិងមានគ្រួសារហ្នឹងមិនអាចធ្វើបានដូចជាภิกขุដែលធัวរបស់ภิกขุដែលព្រះអង្គពោលមកពីខាងដើមនឹងបានទេអញ្ចឹងមានធัวដតីផ្សេងទៀតនឹងឯងទៅសំគួរដល់អ្នកគរិយាវាហ្នឹងដល់អ្នកគ្រប់គ្រងផ្ទះហ្នឹងដល់អ្នកដែលមានផ្ទះហ្នឹងដល់បាសកបាសិកាហ្នឹងអញ្ចឹងមានធัวផ្សេងទៀតចឹងណាញាតិញោមហ្នឹងកុំទៅយោធัวសម្រាប់ภิกขุនឹងមកប្រតិបត្តិនឹងមិនត្រូវទេមិនអាចធ្វើឲ្យសម្រេចបានទេតោះនេះបើណាដែលព្រះអង្គសំដែងថាគេហត្តវត្តដង្កបណវោហ្នឹងគឺថាតថាគតនឹងប្រាប់នៅវត្តដល់វត្តរបស់កុហកហ្នឹងដល់អ្នកទាំងឡាយអ្នកគ្រប់គ្រងផ្ទះហ្នឹងមានវត្តប្រតបត្តិសម្រាប់អ្នកគ្រប់គ្រងផ្ទះហ្នឹងតថាគតនឹងសំដែងចម្រើនពរញោមឈុនរតគីឈុនរតខាងបាត់ដបងពរចម្រើនពរតាអញ្ចឹងក្នុងគាថាទៅនោះក៏បីជាថាបត់ថាសាវកៈនឹងបានដល់សាវៈអ្នកគ្រប់គ្រងផ្ទះហ្នឹងគឺឧបាសកបាសិកាហ្នឹងញាតិញោមពុទ្ធបរិស័ទហ្នឹងណាអន្តសាវៈអ្នកគ្រប់គ្រងផ្ទះពាក្យដ៏សែនមានសេចក្តីងាយថាណាសាវៈអ្នកមិនអាចពលត្រូវគឺថាមិនអាចដើម្បីសម្រេចធម៌របស់ភិក្ខុសុទ្ធសុទ្ធណាគឺមិនមានអាមិសបានដល់បរិបូរសពគ្រប់អស់បានទេណាបងសម្ដែងថាអ្នកជាករាវាសហ្នឹងជាកុហកហ្នឹងមិនអាចប្រព្រឹត្តតាមធម៌របស់បព្វជិតនឹងបានទេវាអត់ដូចគ្នាព្រោះកុហកកុហកហ្នឹងនៅមានការហួងហែងដោយផ្ទះដោយសម្បែងដោយដីស្រែដីចំការដោយមុខរបរជួញដូរអីត្រូវការចិញ្ចឹមមេត្តាបៃតាចិញ្ចឹមបុត្រភរិយាចិញ្ចឹមស្វាមីចិញ្ចឹមអីវាត្រូវនៅមានអញ្ចឹងទៅมันអាចប្រព្រឹត្តអីដូចជាធัวរបស់បព្វជិតនឹងបានទេมันអាចធ្វើឲ្យបរិសុទ្ធតាមបែបបព្វជិតបានទេតោះនេះបងអញ្ចឹងគឺត្រូវតែមានការចិញ្ចឹមជីវិតនឹងបែបគរិយាវាហ្នឹងក៏ប្រព្រឹត្តធัวនឹងឯងតាមបែបជាគរិយាវាហ្នឹងទៅនឹងតថាគតនឹងសំដែងដល់អ្នកទាំងឡាយនឹងអ្នកទាំងឡាយចូលស្ដាប់ទៅណាតើគរិយាវាសនឹងឯងអ្នកគ្រប់គ្រងផ្ទះនឹងមានធัวបែបណាអញ្ចឹងណាបងញាតិញោមណាចម្រើនពរញោមបាសិកាសៀថាវីបងចម្រើនពរណាសូមចូលរួមមកកាន់ណាស្ដាប់នៅធម្មទានបងអញ្ចឹងបានបន្តមកបងបងសំដែងបន្តទៀតរៀងវែងតិចចំចប់បងមកមិនបកស្រាយច្រើនតិចតិចទៅត្រួសត្រួសត្រួសមុំតែញាតិញោមយល់បានទៅបានណាបងអញ្ចឹងបានព្រះអង្គស្នេហាបាណังអ្នកបាណังអ្នកហានេអ្នកចៈខេតយយៈអ្នកបាអ្នកចានុចញ្ញាហណអ្នកបាចានុចញ្ញាណាហណតੰបរេសੰសប្បេសុភូតេសុនិធាយតនដងយេថាវរីនយេចតសាសន្តិលោកេណាបងណាបុគ្គលមិនក៏បីសម្រាប់សัตว์នេះ
ทบอกเรียวให้ดังนะทบอกเนี่ยกรุบกรงเตะให้นั่งก็หอนั่งนะตีมุ้ยแต่มันบกโกลมันก็ไปสำหรับสัตว์นะปานังนั่งมันสำหรับสัตว์โดยครูนไอ้นะมันสำหรับสัตว์โดยครูนไอ้มันก็ไปปลาเนี่ยดัดไตเอาสำหรับมันก็ไปเป็นจัดนั่งพวกจนดัดไตได้สำหรับนะพวกสัตว์นาเมียนสันตานจัดชกชวนก็ได้นะพวกสัตว์นาเมียนจัดตอกสล็อตก็ได้แต่เมียนเอาขนมโลกบุคคลก็ใบดักเอาอายาจ่อขนมสัตว์ต่างนู่ตอนนี้พอเนี่ยโทรบอกกับเรียวเวียนั่งตาปองจุดใดลังตะโบงถ้ามันก็ใบสำหรับสัตว์เหยียดโยมปวดบ่อสัตว์นั่งปานาติปาตาเวรมณีนั่งก็ใบวิจารณ์เกียรติยาสำหรับเฟอร์สัตว์เดือมีนชีวิตนั่งไอ้เอาทะเลจ่อขนมล้อคือสำหรับนั่งไอ้นั่งได้ปองในชีวิตนะปองทางเชี่ยกับเรียวเวียนั่งเราเมียนโทรนั่งมันสำหรับสัตว์นั่นนะจะยืนยมท่าเจ้าบ่มันสำลับบานไอ้บ่ได้พบเจ้าเกณฑ์เสงี่ยสำลับนั่งเต็งมาแต่วิสลับสลายยังเตอไอ้เจ้าบ่เกณฑ์มันสำลับต้องออกนี่ก็ไม่บ่ได้พบต้องออกนี่เตอนะตอนนั้นเวียนเมียนเรื่องไอ้เรื่องเนี่ยดาเตยเกณฑ์สำลับเรื่องเรียนเนี่ยดาเตยยังเกิดปีครูนยืนมาเนี่ยมาเนี่ยครูนยืนเนี่ยเนี่ยสลายโทเนี่ยครูนยืนเนี่ยสลายสิได้ละอ้อเนี่ยสลายบนสลายกุศลนะคลายเนาะอกุศลนี่ยืนครูนยืนมันสำลับครูนไอ้เนี่ยนะสำลับเรื่องบ่เกณฑ์นะเกณฑ์ลุ่ยเรื่องบ่เกณฑ์จังก็เนาะเห็นยังก็ยังก็กึดไม่ต่างอ้อโยธามันสำหรับต่างอ้อคณีเวียมันอายเจแล้วครั้งวิภพโลกนั้นมันอายมันสำหรับต่างอ้อคณีเต้วิปรสัตว์โลกเวียนโลกเพี้ยนาคีเวียนโลกเพี้ยฉะนั้นที่สำหรับเตอเรื่องบอกเกย์จังเตอเนี่ยยังบ่วิสลับเอายังติงมาจังเตอบ่เวียมต้นสลับที่ก้มตะเบียดเบียนนั่งจังตอนนี้บ่ให้ครั้งสิกได้นั่งทาปองสนามปีกาวิจักกาสำหรับสัตว์ยังไงโดยสิกได้บ่อสัตว์นั่งใบยางนะท่านะบายาทําให้ตีมุ้ยคือทํามันสําหรับโดยខ្លួនឯងนะទី2มันប្រើអ្នកដតីឲ្យសម្លាប់นะទី3គឺថាมันត្រេកអរជាមួយនឹងអ្នកសម្លាប់ឃើញគេសម្លាប់សัตว์ឃើញគេរោត្រីបានឃើញគេបងត្រីបានឃើញគេសម្លាប់សัตว์អីបានលក់បានលុយច្រើនក៏มันត្រេកអរជាមួយនឹងអ្នកដែលសម្លាប់ហ្នឹងហ្នឹងថាបរិសុទ្ធនឹងបាយាងតោះនេះបើណាបរិសុទ្ធដោយការมันសម្លាប់ខ្លួនឯងมันប្រើគេហើយក៏มันត្រេកអរជាមួយនឹងអ្នកដតីដែលសម្លាប់នឹងឯងតោះនេះបើហើយបងប្អូនសំដែងថាធម្មតាសត្វទាំងឡាយក្នុងលោកនេះណាសត្វទាំងឡាយដែលសត្វទាំងឡាយសត្វលោកទាំងអស់ក្នុងលោកនេះវាមានសត្វខ្លះដែលមានការនឹងធឹងនឹងធឹងហ្នឹងគឺសំដៅលើព្រះអរិយបុគ្គលសត្វដែលជាព្រះអរិយបុគ្គលហ្នឹងហៅថាជាអ្នកនឹងធឹងណាដូចជាព្រះចាប់ពីសោតាសកតិអនាគិរោដល់ព្រះអរហន្តនៅក្នុងលោកនេះរមែងមានណាបុគ្គលដែលសត្វដែលនឹងធឹងនឹងរមែងមានហើយសត្វដែលតក់ slot នឹងក៏រមែងមានដែរសត្វណាដែលតក់ slot គឺពុទ្ធជនយើងណាដែលតក់ slot នឹងស្ដីស្លាប់ហ្នឹងក៏មានដែរណាមានសត្វដែលនឹងធឹងក៏មានសត្វដែលតក់ slot នឹងដែរក្នុងលោកនេះអញ្ចឹងបុគ្គលណាក៏បីដាក់នៅអាជ្ញាចុះណាមិនគួរលើកនៅអាជ្ញាដើម្បីបរហាដើម្បីបៀតបៀនដើម្បីសម្លាប់នៅសត្វទាំងឡាយនឹងទេដល់នេះខ្ញុំសំបីតែសត្វតូចក៏ដោយសត្វធំក៏ដោយរោដល់មនុស្សក៏ដោយអីក៏ដោយហ្នឹងមិនគួរលើកនៅសត្រាវុធដើម្បីណាបហាទេពីព្រោះយើងក៏ចង់បានសុខយើងក៏ចង់រស់សត្វលោកទាំងអស់គ្នាសុទ្ធតែចង់រស់សត្វលោកទាំងអស់គ្នាសុទ្ធតែខ្លាចនៅសេចក្តីស្លាប់ណាខ្លាចនៅមរណៈទាំងអស់គ្នាស្រឡាញ់នៅជីវិតទាំងអស់គ្នាចង់បានសុខទាំងអស់គ្នាខ្លាចនៅសេចក្តីទុក្ខទាំងអស់គ្នាអញ្ចឹងបើយើងចង់បានរស់យើងមិនគួរសម្លាប់គេទេបើយើងចង់បានសុខយើងមិនគួរទៅបៀតបៀនគេទេណាយើងចង់បានស្ងប់យើងចង់បានល្អមិនទៅបំភ័យទៅសម្លុតគេទេអាហ្នឹងវារឿងទាំងអស់ហ្នឹងយើងពិចារណាទៅតែបើគេមករំខានយើងអានេះជារឿងគុណអគុណធម៌របស់គេតែរឿងយើងមិនទៅទៅប្រព្រឹត្តអាក្រក់លើសត្វទាំងឡាយហ្នឹងវាជារឿងគុណធម៌របស់យើងអញ្ចឹងណាញាតិញោមកុំគិតថាបើអ្នកឯងធ្វើបាបខ្ញុំធ្វើបាបអ្នកឯងវិញអាហ្នឹងវាស្មើគ្នាទៅណាយើងក៏អាក្រក់គេក៏អាក្រក់មានអាក្រក់អីតែគេមែនណាឬបើយើងថាបើអ្នកឯងល្អនឹងខ្ញុំនឹងល្អនឹងអ្នកឯងចុះបើអ្នកឯងមិនល្អនឹងខ្ញុំក៏មិនល្អអញ្ចឹងយើងស្មើតែគេដែរហ្នឹងយើងហើយនឹងគេមានអីល្អជាងគ្នាបើយើងថាយើងអ្នកស្រឡាញ់ធម៌ស្រឡាញ់ស្ដីល្អថាបើអ្នកឯងបៀតខ្ញុំក៏មិនអោយអ្នកឯងបានសុខអានេះស្មើគ្នាតែបុគ្គលហ្នឹងឬបើថាអ្នកឯងមិនអោយតម្លៃខ្ញុំមិនអោយតម្លៃអ្នកឯងមិនគោរពខ្ញុំមិនគោរពអ្នកឯងមានណាមានគុណធម៌ជាងណាដូចតែគ្នាហ្នឹងចឹងមិនអញ្ចឹងឯងអ្នកប្រព្រឹត្តខុសអ្នកស្រឡាញ់ធម៌នឹងទោះបីរឿងអ្នកដតីគេធ្វើយ៉ាងណាជារឿងរបស់អ្នកដតីទៅរឿងយើងគឺរឿងរបស់យើងតើ
สลบยังยังมันจังไอ้ดักสลบยังแต่เรื่องเนี้ยไอ้แบบเป็นดักเออที่เรื่องบ้านเนี้ยไอ้กรรมบุคคลนายเนี้ยแบบเปิดบุคคลนั่นเนี้ยตัวละเมียนยังตัวจุ่มโน่เนี้ยไอ้เท่จังเรื่องนั้นนี่ยังเท่ากึศเรื่องสิ่งใดนั่งไอ้บ้านป้องสุดใดขนมเกียร์ทาตีมวยนั่นคือสุนทรเลือดสิกขาบอตีมวยนั่นไอ้มันสำหรับสัตว์นั่นไอ้ตอนนี้พอสำหรับสัตว์ปรามนั่งสัตว์ผมใบก็ได้นั่งคือดับดามแล้วโดยการมันสำหรับสัตว์นั่นไอ้นะบอทานิทีเยตันเดียงก็ดักน้องอาญาจ่อน่ะมันเลิกน้องอาญาดับใบกำเรียมกำไห้ดับใบสำหรับสัตว์เนี่ยดัตเตสำหรับสัตว์ดัตเตนึงเต้ตอนนี้พอหนึ่งปานเกียธาประตอบติดปอนสนายปีคาบอตีปีนะคาบอตีปีนั่งไอ้ยันยมดังไอ้พออัตเนียตีอันตีปีนั่งจังมันปอนสนายธาตะโตอัตตนังน่ะปริเวชเยยะเกณฑ์เจขวะเจน่ะเกณฑ์เจขวะเจสาวกอปุตปุชเชียเมียโนเนะฮาระเยฮาระตังเนียนุจญีสัพเพงอัตตนังปริเวชเยปริเวชเยยะน่ะธาลมดับปีโนมาสาวกาดังนกบใบวีบองนกตรบนกวีนกตรบได้เกมบานอ้อยนี่วีบองนกตรบได้เกมบานอ้อยเนี่ยอัตเนียเตียนนังหรือวีนกรบได้เกมบานอ้อยอัตเนังได้เกมบานอ้อยอัตเนังนั่งบัดตเนังเกี่ยอ้อยดอกอัตเนังเกมบานอ้อยก็ใบวีเจงนักกรมตะจังบานนั่งรบได้เกมบานอ้อยนั่งประเดิประเดิวิเจียเยียนั่งวีเจงเต้านะตาอัตนังนรบได้เกมบานออยนู่นะวีเจนเตอร์นะกรมจังบานมันก็ไปลวดยกตรบติดตัวนะขวักเจนั่นคือติดตัวนะเรือเก่งเจนั่นติดตัวนะตรบเนี่ยติดยังติดตัวอย่างนั้นก็มันกลัวลวดได้นะมันกลัวลวดยกโดยจัดเจตนาอัตเนียเตียนเจตนาลวดโยนขนมตีนามวยลายนั่นมันก็ไปลวดโยแต่ตีนามวยคือขนมไพรก็ได้ตรบขนมไพรก็ได้ขนมตึกก็ได้เลือกโก้ก็ได้ขนมสตรอกก็ได้ขนมเตียก็ได้ขนมตีหรือนาก็ได้ถ้ามันกลัวลุยใจขนมตีนาก็ได้ไอ้ระบบหนังสมบัยติดตัวใครจานใครนั่งมันกลัวลุยเต้มันก็ไปเป็นจัดหนังผู้ชนมันลุยใช่มันเป็นจัดเตียดมันเป็นจัดหนังกาลุยเตียดนะมันเป็นจัดหนังกาลุยเต้ให้ได้ลุยตรอกเกลายก็ไปเวียบังตรอกถึงปวงได้เกมบานเอาไอ้นั่งตอนนี้ผมมันโพสเซอร์หนังกาลุยนั่งมันเตรียมอ่อนการลุยนั่งให้ก็มันลุยได้ครูนไอ้นั่งจังขนมสิกขาบอตีปีนั่งตอนนี้ป่อน่าได้บางสนใจนะบอทากินเจนั่งเอาไว้มวยบอไอ้มวยก็ได้ติงตัวยังหน้าก็ได้มาเพลเชอร์มวยก็ได้มาตีมวยก็ได้ตรอปมวยก็ได้ไอ้มวยก็ได้น่าติงตัวยังหน้าก็ได้จราอย่างหน้าก็ได้มันกลัวลุยเตะสมัยติงก็ได้จราก็ได้ควะเจนั่งควะเจนั่งขนมตีหน้าขนมสตรอกไรขนมไพรไรโกเชอร์ไรขนมตึกไรเลือกโกไรน่านั่งมันกลัวลุยเต้น่าสาวเวะแต่ดอลนู้การกรุบกรองเตียนั่งก็ใบกันยงจังให้กูมันเตยอ้อนะมันเตยอ้อขนมกาลุยนั่งให้บอตับปุ่นเชียเมียนอนั่งกาดังให้กูดังทางเยาวทุ่ดเมียนเนี่ยดัดไตกี่ห่วงไอ้เนี่ยเมียนมาจ้าเราบอตเมียนมาจ้านั่งนะตอนนี้บอน่ามันก็ใบเตยอ้อนั่งกาลุยนั่งเต้ให้ดอบอตับสับเปียงอัตตนังปริเวชใจเยอะนั่งทากบใบวีนะวัตถุดำจะได้เกมบานอ้อยต่างอ้อนั่งต่างลายต่างปวงนั่งนะสับเปียงอัตตนังนั่งระบบได้เกมบานอ้อยนั่งวีเจนเตอร์นะเคยยังกลมลุยจังทะเลระบบกิทะเลไอ้ก็รื้อตกอ้อยตกอ้อยไปจ้าเกยไอ้ไว้ยังเตอร์หรือก็ยังมันรื้อมันไอ้ต่างนั่งก็นะระบบได้เมียนไปจ้านั่งกบใบวีวัตถุต่างอ้อได้เกมบานอ้อยโดยวิธีอย่างน้ำมวยก็ได้ลุยโดยวิธีน้ำลุยโดยก็ห่อก็ได้ลุยโดยบอกปลาก็ได้ลุยโดยเปียสมใดก็ได้ลุยโดยบันล้อมอย่างน้าก็ได้คือทำกูลุยเนี่ยคลาลุยโดยบันล้อมนะระบอนเรื่องระบอนมันล้อโดยเนี่ยโลดโดยระบอนมันล้อก็ห่อไอ้ตาล้ออย่างต้นลุยจ้ะลุยคนอภิบลุยดำไล่ลุยไอ้ไอ้ยังเต๋อนึงลุยโดยเปียสมใดนั่นก็เมียนนะเมียนลุยยังจำแต่กายวิกาได้จำแต่กาแบบต่อตามพลกายได้ลุยโดยพลวิจานั่นก็เมียนได้ตอนนี้พอเนี่ยสับกรบแบบยางนั่งจังบานต่อเตียนมอบานปองสมใจเนี่ยขนมสิกขาบอตีใบตีใบไอ้ก็ยังยอมดังก็ตีใบนั่งปองสมใจท้าอังเกียระกาซองนะอังเกียระกาซองเจียลิตังเวเวนิวอะสัมพูนันเตาปณะประมจารยังประสะเตียเรียงเนียเตกะมาเยะนั่งท้าเวนิวจวนกัววีบังเนาอัปรมาจารย์เยอะสิ่งที่อัปรมาจารย์เยอะโดยเฉพาะกัววีเนาเรื่องดาวเรื่องเงือกเพลิงอัปรมาจารย์อั
อะพรหมจารย์นั่นคือเมตทอนทอมนะการแซบนะเมตทอนทอมนะฮะแต่อะพรหมจารย์นั่นยินยอมโซนอะพรหมจารย์เวรมณีสิกขาปฏิยังสมาธิยมีนะบ่นะสำหรับเซลล์บำบัดนั่นนะปองสันได้ท่าบกโกลกัววิญญูชนนะกัวเวียบังนะอะพรหมจารย์โดยจะเกวียบังนะรุนดาวรุนเงือกเพลิงยินยอมนะนะได้จังได้จอกน้องรุนดาวรุนเงือกเพลิงเนาะจังเจ้าเฮยยินยอมต้องเอาคนนี้เอาเตะเคยยินดาวเงือกเพลิงนั่งกับท่าเพลิงนั่งจราจรสมบัยเพลิงนั่งติดตัวนั่งก็คลายแดนจังเจ้าเตะอย่างน้ากลัวแต่เวียบ้องนั้นอะพระมิจารย์เยอะทัวนั่งได้กำปองแต่แช่โรเรียลนั่งโดยไอ้โดยเรียกเกี่ยนั่งกาล้างวิแช่เพลิงคือเรียกเกี่ยนั่งวิแช่กาล้างมาแล้วนั่นยินยอมเปลือกได้นับประเดาอะพระมิจารย์เยอะทัวนั่งกาบะมันอายประพฤติอะพระมิจกาบะมันอายประพฤติพระมิจาริยะโทบาลเตก็ก้มก็ใบประพฤติกันร้องรบบจุนดตัยนะปะระเนี่ยปะระปะระสัตย์เรียงนั่งปุปนเนี่ยดตัยโกนปุปนเนี่ยดตัยนะบัสันเจมันอายประพฤติเอาพระมิจาริยะโทโดยเวียนกาแซมิทอนทอมบาลเตก็ก้มประพฤติกันร้องเลยโกนปุปนเนี่ยดตัยตรมแต่ปฏิปุณคลุนไอเจ้าบาลไอบองท่าบ่มันไอวีบาลตั้งอ้อเตนะวีตรมแต่ปฏิปุณไอนั่งก็บาลฮะวีตรมแต่เนี่ยตัดเตนั่งบาลให้นะปฏิจมุ่ยปฏิปุณไอธรรมดาเต้นะบองนะสมได้นั่งตอนนี้ยันยมนั่งคือข้าบอดติมันติใบนะขนมปัญจสัลนะขนมในจสัลนั่งฮะสัลปรามนั่งตอนนี้ปอจังมันไอเท็กไรนั่งไอ้ลองบัดนาอะสัมภุนันตานึงสมานึงอะสกันตานึงคือมันอาจบ่มันอาจประพฤติวิบังบานตังอ้อนะบ่ถ้าอะปรมาจารยาเวรมณีนึงคือมันประพฤติตังอ้อตังใดประพวนคนไอ้ก็อดตังเนี่ยดตัยหน้าก็อดแต่น้องพระองค์ท่าอะสัมภุนันตานึงบ่เวียมอาจบานเฝินจังเวียมบานเตนะจังก้มนะประพฤติเลยเนี่ยดตัยเต้อแต่เลยสวามิภิริยะเออบานได้อย่างนึงบานครองสารปรามนั่งสิกขาบทีตีมันอย่างนั้นสิกขาบทีใบนั่งตอนนี้ปอบานปตอครองสิกขาบทีบุ้นตีบุ้นไอ้กี้อย่างนี้ดังไงปอตีบุ้นปองสนัยนะสะพอตตะเตานะเอามันพอดเลยเกียร์ใส่สะเพียกเตาวีปริสะกเตาวีเอกะสะเจเกาเนมุสาเพียนายะเนเพียนายะเพื่อนตั้งเนียนุจเนียสับเพียงอภูตั้งประวัติเยียะท้ายบุคคลนามุ่ยโจตขนองโรงประจุมกระไดโจตโรงประจุมโจตกันตาในบริษัทกระไดกันได้บริษัทมีขัตยะบริษัทมีเปรียมันนะบริษัทไอ้นะบริบริษัทหรือกับปตบริษัทหรือกับบริษัทตะเตยนั่งโจตกันตาในบริษัทกระไดมันก็ไปโปรเปียกของเขาจมพจนนามุ้ยมันก็ไปอ้อยเนี่ยดตัยนี่เย่ก็เหาะมันก็ไปเป็นจัดน้องพุจนได้นี่เย่ก็เหาะไล่นะก็ไปวิ้นเปี้ยมันปัดตั้งปวงอย่างนี้พอสิกขาบทีบุญนั่นคือท่าเปี้ยมุสานั่นทำไปจนเราขนมตีไปจมก็ได้อะตีไปจมจนเคลียร์จราหนึ่งก็ได้ก็มันกลัวโปรเปี้ยก็เหาะได้ให้ขนมจมนอมในบ่อริสัตนะปริสักเกตตอนั่นคือขนมจมนอมในบ่อริสัตได้เกี่ยวกับจุ่มคณีจังเต้ามันก็ใบโปรเปียกับเหาะเต้ตอนนี้ยินยอมนะมันเตรียมันโปรเปียกับเหาะโดยครูนไอพ้องมันปราเนี่ยดัดเตยเอาโปรเปียกับเหาะพ้องแต่งมันเตรียมหนังจุ่นได้โปรเปียกับเหาะหนังพ้องจังโดยบัดใบยานี้ชั่วท้าเกี่ยเนี่ยเวียจ้าเนื้อกาโปรเปียกับเหาะตอนนี้ปอนังสิขาบัดตีบุญนั่งดอกเกียร์ห้ามวยเตี้ยปองสันได้ปีสิขาบัดตีปรำยินยอมตีปรามยันยมดังให้สิครับสถาบันตีปรามบองสันนัยปีเอจันโปยมยมบาสะสันลอดปอยมลอดปอจังโตเตี้ยบองสันนัยปีสถาบันตีปรามนังท้าไม่จันจะนะมาจันจะปานังนะคือตึกสวังนะมาจันจะปานังตึกสวังเนสมาจะระยะมันแสบมันพักนะตึกสวังนั่งทอมแมงอิเตียงโรจะเยโยแกฮัตเทาเนี่ย
ปายเยนะเปวิตังเนียนุจญีอมมาอมมาเตนันตังอมมาเตนันตังอิเตียงอมมาเตนันตังอิเตนังวิตตวานะท่าบกุลมันก็ไปประพฤติคือพักนตักสวังเตก็ไปแซบก็ไปเป็นจัดหนังทั่วคือเกเรยาวิจารนตักสวังนู่นกระหัวน้าปานดังนเกเรยาพักนุธาเมียนเพียบชกวดจิตีบำพอดหนังกาพักตักสวังนั่งนมาชกวดนั่งลูกธาเมียนกาชกวดนั่งจิตีบำพอดกระหัวนู่มันก็ไปพักมันก็ไปเป็นจัดขนมบกโกเนี่ยเด็ดพักบอกเจริญมาถ้าก็หอบกโกนอันเจียก็หอหนาบานดังนาเกติยาพักนุธาเมียนเพียบชกุฎจิตีบัมพอดก็หอหนูอันมันก็ใบพักมันก็ใบเป็นจัดนังบกโกเนี่ยพักลายนะถ้าโกนอันก็มันพักหายก็มันเตะอ้อมันเลิกตั้งจัดอ้อเนี่ยดัดเตะพักได้มันเลิกดำกลางมันเตะอ้อจมูกนังเนี่ยพักนังได้อย่างนั้นพอก็หอนังจังกระตรวีบองเรามาเจียนังตึกสว่างนั่งโปรไฮน์เรามาชูดบ่เมียนชูดจิตีบ่พอดนั่งบัดท่ามาเจนจะปานังคือตึกสว่างทั้งหลายก็ได้สมัยนี้สบู่เมียนสระเบียสระซอสระพนำสระไอตึกนอตจูตึกนอตไอนั่งบ่สว่างทั้งอ้อนั่งท่ามาเจียปานังนั่งคือตึกสว่างทั้งหลายนั่งนะแต่งนะมาเจียปานะนะสมาจารย์เยอะนั่งมันก็ใบพักนตักสว่างนั่งเตะบัตรทอมแมงอีเตียงคือทัวนี่ทัวไอคือทัวกาประปรึกนกาพักนตักสว่างนั่นทัวนี่เองอมมาเตะนอนตังนั่งเจียสเพียบเมียนสเพียบชกวดจะดีบ่มพอดนั่งแต่สว่างครั้งชกวดได้พอมนุษย์เจียต่อจีมนุษย์ชกวดนั่งไอสว่างนั่งจังเราเมียนกาชกวดนั่งจะดีบ่มพอดจังตัวใบสระใดนะทวนใดนั่นคือทางเมียนสมใจนะกาละม้าโดจีมนุษย์ชกวดจังนะถ้าเมียนชกวดจะตีมพอดนั่งอีนั่นนั่งวิตตวานั่งปลุกเจี๊ยบชุบานนกาพักตึกสว่างนุหายดังชุบานนกาพักตึกสว่างนุโดยอาการายางนี้หายเออมันพักโดยครูนัยก็มันเตะอ้อจมูกนั่งเนี้ยได้พักตึกสว่างนั่งได้ตอนนี้พอนั่งคือโดยขาบอดตีปรามนั่งตอนมาเตี้ยปานปองสุนัยปีอปอสัตมาดองปอสัตนะปอสัตอปอสัตนะอย่าดมดังปอสัตเมียนอังประมาณปออังประมาณปอนั่งตอมอตอนต่อเลยจังปองในประตอเตียธาเมตตีให้ปาปานิการันเตเปียเลียกาเรนเตจันเยเปเจเนปัมปัตเตเอตังนะอปัญญาอปัญญายะตนังวิวิเจยะนะอมมาตนังโมหานังเปียเลียก่อนตั้งนะบางสนายนะบุกโกลเปียลตั้งหลายเพื่อนอมเปอปาบนะโดยครูนายแค่ใดเอาจนดัดเตยเอาจนได้เมียนสิได้ประมาทแต่เตี้ยเพอค่ใดก็ปลัวแต่สิได้สว่างนุอันเจฮัดอย่างนี้บอกบุกโกลกาสว่างหายคือถ้าเพื่อบาปโดยครูนายก็บ้านหรือก็ปลาจนได้เมียนสิได้ประมาทเฮ้ยนั่งเอาเพื่อนอมเปอปาบนั่งก็บ้านได้แต่การนะสว่างเฮ้ยนั่งบกโกลกูเลียบังเราตึกสวังเราตึกสวังเจือเครื่องบรรดาเราเกิดบาปนะว่ากาแสบเราตึกสวังนั้นเวียนนอมเกิดบาปอือได้ประมาทนั่นนะบ่อายแบบเขาขนองกามกบาลอายลุยตบเอกบาลสำหรับสัตว์กบาลเย่ก็เหาะไอกบาลได้การนั้นแต่สวังให้เวียสเพียบนั่งเวียเขารอกระดายเวียเว็บปลานะเดบอนสแนสเพียบโดยมนุษย์กูดจังเวียเว็บปลานั่งอายจังไรนะก็ไปเวียเจนเตอร์นะก็มาไอ้ตัวประบาปเลยครูนายหรือเปล่าเนี่ยตัดไตตัวประเดือมเปอบาปนั่งนะนอมไอ้ชกวดนั่งนอมไอ้วงเวงนั่งยังนอมไอ้ละงงพองนอมไอ้อับอัดปราญญาพองแต่การนาสวังให้เวียบำพลายเนาะปัญญาบำพลายเนาะสติบำพลายเนาะสมาระใดละอบ่อยเยิ้งจังนั้นนะพอจังการนอมเจนเนาะตึกสวังนั่งไอ้โอท่าจีเนี่ยนะมันประเดือมเปอบาปนั่งการนาแบบสวังให้นั่งไอ้เราไม่ประพฤติอำเภอบาปนั่งโดยชาในจังเตอร์เราง่วงคลาวไอ้นั่งเตอร์นั่นนะบ่นั่นคือจะโตในการพักนตักสว่างนั่งตอนนี้มันก็ไปนะพักนตักสว่างนั่งเตะไอ้บานต่อติดม้าบางสัญญาท้านะปานั่งเนื้อหาในเยอะเนื้อ
จาตเนมีติเยมุสาเนเพียเนจะมัจจมัจจปอสยาปรมจารยาวิระมยเมทนารตังเนพุจยวิกาลพจนังเมียเลียงเนเทเรเนกันเนจะกันเถมีจาเรนะมัญเยชะนะเมียยังนะมัญเยชะเมียยังเวสเยทสันทะเตอ๋อจงกรณ์เอตังเซเอตังเฮอัตังกิกะเมหุปสทังปุเทเนนะตกคันตะนะกุณาปกาสิตังนั่นคือลองสนใจเปียปอสดนะปอสดนังทาไอ้ทาปานังเนี่ยเฮหะเนนั่นคือทาวิจักาสำหรับสัตเนี่ยปาเนี่ยจาตินะเมียนิเยนั่นคือทาวิจานกาลวยตรบเนี่ยดตัยมุสาเนี่ยเพียเซนั่งมันยัยเปียกหอเปียมุสานั่งเนี่ยจะไม่เจ็บไม่เจ็บปอนั่งเสยานั่งคือทำมันพักนาตึกสว่างนะอะปรามจารยาวิระมายะนั่งคือทำมันประพฤตินะอะปรามจารยาโทคือทราบนะเมธนทอมนั่งครองเรตรัยนั่งรัตเตเนี่ยโพชัยยะนั่งมันบ่อเดพบอาหาครองเปลยบนาวิกาละโพชนังนั่งครองเปลเวลีวิกาลนั่งนะข้อกาลนั่งเมียเลียงเนี่ยเทเรนั่งทำมันประดับตะแตงโดยเครื่องกากรองนั่งจะกันเทเมียเรจะนั่งกันเทเมียจะเรนั่งทำมันประดับมันประปรานเอาเครื่องก็โอบนั่งนะมันเยชะเมียยังเวเซสเยทะสันทะเตนั่งก็ใบมันเอาขนมตีเสนาเสนาในขั้วประมาณนั่งเลือเกรเลือปุกเลือตังเลยไอ้นังหัวประมาณนังเอตังให้อัดทางกิกะมีหุปอสทังนะตั้งปมใบนังอันจีอองในอปอสดนะจีอองในอปอสดนังปุถเณะนะตกคารันตะคุณาปกาเสตังนั่นคือปปุตได้มีกาก่อนลองบองนกตกตั้งปวงนั่งปานสมได้เฮยนะปานปกาเฮยนังไอ้ตอนนี้พอนังก็ใบนังโทจีกเรียวเวนังก็ใบตังนกขนองไอ้นกขนองอปอสดนั่งตอนนี้พอนามีนไอ้น่ะบกโกลมันก็ไปสำหรับสัตว์พองมันก็ไปยกรอบเนี่ยตะเตยพองเกมมันเกมบานอ้อยพองมันก็ไปเย็บเปียกโหพองมันก็ไปพักนาตึกสว่างพองมันก็ไปวีเอาก็ไปวีจ้านาการประดมันภาษาคือแซบเมทอนทอมนางอายประมจาริยานังมันก็ไปบริโภคอาหารขนมเปลยบขนมเวลีวิกาลนะจับปีทั้งไงรสีลเตานังขนมกาลข้อมันก็ใบตรงนกกำร้องกามันก็ใบเลียบนกเครื่องก็โอบเซ็งพองมันก็ใบเดลเกรเลตีเสนาเสนาหนังอ้ายดอกประสาดอกวัวหัวประมาณหนังพองเลือกกำราลเดลเลือกกำราลผ่านใดหนังเตอร์อันนั้นปลัวเนี่ยปลายปานโปลนอปอสดประกอบโดยอังบำใบหนูอ้ายท้าเจี๊ยเจี๊ยอปอสดนะอังบำใบนั้นท้าเจี๊ยอปอสดนั่นเจี๊ยอสดนั่นยังน้องเจี๊ยอสดนั่นสำหรับเจี๊ยบาโรกเจี๊ยบาโรกเกลัยนะบ่นาจีออสอดนั่งปอสอดนั่งจีออสอดนั่งไอ้ได้ปปุตปออังตรงดอลนาตีบมพอดในตกในปากกาเอ้ยตอนนี้ยินยอมนั่งคือยินยอมเนี่ยจะสาวปอสอดนั่งดังไงปอนั่งสิกได้นั่งบานปตอเตเตอร์อันมีในปบาร์ดิอัดบานไปโยไลเตอร์อะไรนั่งเนี่ยยินยอมเนี่ยจะสาวเซลทรอปสตาร์มาลีเรียงก็โยไลปีเราปอสอดอังเราปอสอดนั่งไอ้บานปออังสมัยต่อติดท่าตะต่อจะนะปะคาโซปะเวสโซปอสทังนาจาตตะสังนาจาตตะสังปัญจะเตะสังจะนาอัตถมังปาเดหาริยะปาเดหาริกะปะคันจะปะกะปะสันนามีนาโซอัตถังกุเปตังโสมัตตรุปังนาบ้างนะปรูฮาโนไอเนโจลเมียนจัดเจริญธาเดสานอปอสัตได้ประกอบด้วยองค์บำใบอ่อยเมียนสะเพียบเป็นเล่งละอ้อทั้งไงดับปูนเมื่อไงดับบุญนะดับบุญกับดับบุญรวยนั่งดับพรำกับดับพรำรวยนั่งผมใบกับผมใบรวยนั่งอ้อพองนั่งปาเดฮาริกะอปอสดนั่งพองไอปาเดฮาริกะอปอสดนั่งบันไดอปอสดกิจเฟอร์ริยะเป็นพรำไข่นะจับปีไข่กับดักนะดอกไข่ดอกไข่อ้อจับปีไข่อาซาดนะอาซาดนะไข่อาซาดดอกไข่กับดักจังพรำไข่นั่นคือกิจการอปอสดนั่งจวบรวมไงแต่มาลองนั่งฮะตาปาเดฮาริกังกะปอสดนะหรือก็ปาเดหาริกะปะนั่นคือนะ
มวยเต้นปาเดี๋ยวหาเดี๋ยวเยอะนั่งก็โดยคนเดียวได้ยืนยอมอายจะซาเปนะก็เดี๋ยวทอรอลไงก็รอลไงจังเต๋อนั่งตามอันเชื่อใส่ตามการเป็นจัดตอนนี้พอหรือก็กันตามยื่นทอมาดาโดยรอลไงไงผมใบเกิดใบโรยดับพรำเกิดดับพรำโรยก็บานหรือก็โยดับบุญเกิดดับบุญโรยเต้ก็บานได้นั่งพอสอดนั่งตอนนี้พอยืนยอมดังไงเรื่องนั่งก็ยืนยอมคลอบสตาร์มาจราได้ให้ยืนยอมเนี่ยซานั่งก็ดังคนอายได้พอนั่งไอ้มันไปโยเลยเตี้ยเต้จังต่อเตี้ยเต้เกิดหายจังประต่อตัวปองสนาตะเต้าปาเต้าตะเต้าจะปาเต้าจะอุปวุฒุปอสเท้าอันเนเนปาเนเนจะพิโคสังแข็งปะสันจะเต้าอนุโมตเนียมีโนนายะธาระหังสังวิเพจิตวิเพจเจธาเวญูนาธาโมในมวยเตี้ยเวญูจวนได้ละสานอปอสดกบใบอังปีปลื้มให้กูแต่เมียนจัดเจ้าท่าดีรีย์อังเกียนเอาไปโคซองโดยปลายหนึ่งตึกตามสมกูนะนาเรศาเจ้าท่าเรศาปอสดให้นั้นก็ใบประเกินจังหันประเกินปลายตึกโดยประซองตามการสมกูหนึ่งเตอร์อังเกียไปโคซองหนึ่งเตอร์อันนั้นจีกันจะบอกกระเรียวเวสได้กูได้กูทเวโนนาเจียกระหัวหนึ่งเนี่ยกรุบกรองเตียงหนึ่งตอนนี้บอกให้บานเกียท่าจงกรอยม้อบานปองสมัยท่าทอมเมเนี่ยเมียตาเปตเราเพื่ออะไรยะนะประโยชน์เนธอมิกังทอมิกังซอเวียนในเจียงเอตังแก่ให้นะวัดแต่ยำปะมัดเต้านะสยำปะเพศนะสยำปะเพเนียเมะอุเปเตนะเตเวเตวิญญูจนอันกูจึงจำเมตตาใบดาโดยโทนะกูประกอบในจุ่มนุ้ยได้ประกอบโดยโทนะก็หัวเนี่ยมันประมาทประพฤตินวัดแบบนี้เราไม่ตอบการนักน้องปุ๊เตวดาชั่วท้าสมสยามประเพียนะเจตเตวดาเดมินผลลือนังแองสายใจยมปีเรียงยมปีเรียงกายตอนนี้ยันยมปวดบ่อสัตว์นังทาวิญญูชนนังก็ไปจำเมตตาใบดานังโดยทั่วโดยละอ้อยังเตอให้ประกอบในจำนวนประกอบโดยทั่ววิจารจำนวนปรามปากานะวิจารจำนวนจวนสัตว์เมียนชีวิตจวนตราวดจวนสัตว์สัตว์ตะกินจำลุโยสัตว์ใจจะดำนังน่ะลวกเครื่องสวังลวกลวกนำปืนนั่งจำนวนปรามปากานั่งเวียจังไปจำนวนปรามปากาเต๋อชั่วท้ายเจียจำนวนต่อสมกู้เจียจำนวนแต่ประกอบโดยทัวนั่งให้เมียนกาเทือกใส่จำกาลวกโดติงโดไอโดยทัวจึงต้องบานมอโดยทัวให้ก็จึงจำเมียตาใบด่างคนไอนั่งโดยทัวเต๋อน่ะก็หัวหน้าได้มันประมาทประเปิดวัดโดยแต่บานโปนหมอกขังเลยนั่งเมียนสาสลปรามสาสลปอสดเมียนกาจุ่มนุ้ยเลาะจุ่ยโดเลาะจะเมียตาไปดาโดยโทนั้นบุกโกลนั้นไอ้เราไม่ตะการนั้นจะมวยเตี้ยวดาได้เมียนชัวท้าสยามประเพียนะเมียนปนลื้อชราจันยมปีเรียงเรียงกายนั่งไอ้ตอนนี้ยันยมปวดบ่อซัดปอนั่งยันยมสัวปอสัดในนั่งสลบใบโดยเคลียบ่ผมใบยังยืนรอโดยอังปออังผมใบนั่งยืนรอโดยอังเตะนะอังเราบ่อสิกาบัดนะปอสัดนั่งยืนสลบโจลนะขนมอังตั้งอ่อนนั่งไอ้ตั้งจนได้เปล่าเป็นนาที่ยังสัญญาสลบใบก็ยังรอบโยอังสิกาบัดนะเป็นนายังใจอปอสดนั่นก็ยังรอบโยต่างอ๋อสลบมอแต่มาดองเตอจังมันเข้าขณีไอเต้เปล่านะมันเข้าขณีเลยเปล่าอัดเข้าขณีเต้สิใดนั่นนะเปล่ามวยกินใจดอกอังมวยกินใจสลบน้องอปอสดนั่งแต่มาดองนั่งจังปนังจ้าเปล่าหยิบยอมดอกตีมจับให้จำนวนเปล่าออกคนจานยมบาสกาเป็นจันทร์พาได้บานสะสู้นั่งจุ่มเรศสิใดไอ้ก็ออกคนยืนยงปวดบ่อสัตว์นะดอลดอลกาลกาลวลีบองชูอัดเนื้อมันสระดงกัจฉานี